แม่เฮ็ดหยังแม่ ทากปลา อู้ ปลาแดดเดียวพี่น้อง ปลาดุก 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 ปลาดุกแดดเดียว นี่ สวยงามพี่น้อง ปลาดุกแดดเดียว แดดร้อน ปลาดุกจากบ่อตาหน่อยครับ เพราะว่า ผู้ใดสิสั่งก็สั่งได้เด้อ ผู้ใดสิสั่งก็สั่งได้ โตกำลังพอดี บ่ใหญ่ค่ะ โตบ่ใหญ่ กำลังพอดี กำลังพอดีปิ้ง พอดีทอด กินกับตำบักหุ่ง กินกับข้าวสวยร้อนๆ นะแม่เนาะ แม่น แม่ก็มาตากแดด สิตากจักสองแดดนะแม่เนาะ อันนี้เพิ่นสั่งมา ปลาดุกแดดเดียว แต่ว่าสิตากจักสองแดดอยู่ดอก เป็นปลาดุกแห้งนั่นแหละ เป็นปลาดุกแห้ง ไปทอดกิน ทอดกินกับข้าวเจ้าอะพี่น้อง กินกับข้าวเจ้า กินกับข้าวเหนียว กินกับตำบักหุ่ง นี่ สวยๆ ครับ งามๆ ตัวกำลังพอดีเลยพี่น้องเอ๋ย ผู้ใดสนใจก็สอบถามได้ครับ เดี๋ยวตาหน่อยสิขึ้นเบอร์แม่แอดไลน์ไว้ให้เนาะแม่เนาะ ปลาดุกแดดเดียว เต็มถาดเลย เต็มถาดเลย เพิ่นสั่งมาจักโลแม่ 4 โล เพราะว่าแม่ก็จับขายก่อน ก่อนสิโจรหรือขโมยสิลักไปหมด มันบ่ทันเขาเจ้า อันนี้มันเริ่มแห้ง โอเค แดดมันดีพี่น้อง แดดมันดี เทิงแดดเทิงลมพี่น้อง ข้าวก็เริ่มงามแล้ว สูงท่วมหัวพุ้นเด้นี่ ลงไปยืนในไฮ่นานี่ แม่น ไฮ่นี่งามขนาด บ่แม่นนาตาหน่อยเด้อครับ นาเขาเจ้า ปลาดุกแดดเดียว ใบไผ่ ใบไผ่ โอเคพี่น้อง เอานำมาฝากส่ำนี้ล่ะ ผู้ใดสนใจก็เบอร์ไลน์ แอดไลน์แม่อยู่ใต้คลิปเด้อพี่น้องเด้อ เดี๋ยวแม่ปักหมุดไว้ให้ก็ได้นะแม่เนาะ จ้ะ โอเคครับ ปักหมุดไว้ให้ก็ได้ ขอบคุณครับ สวัสดีครับ สวัสดีจ้า